วัสดีครับพ่อแม่พี่น้อง บ่ได้ไลฟ์แล้วครับ ไลฟ์อันใดก็บ่ผ่าน ขึ้นบ่ผ่านจักเทื่อ ก็เลยมารีวิว กินข้าวกับลาบนะ บ่ฮู้คิด อยู่ดีๆ คิดอยากลาบเลือด เด็กๆ ไม่ควรทำตามนะครับ อันนี้น้าบักหล่า พี่บักหล่านะครับ กินเสร็จก็จะไปกินน้ำร้อนตามนะครับ มันก็จะได้สุกนะครับ โปร่งโปร่งฉูด ขอกราบประทานอภัยนะครับ แม่ยกทุกๆ ท่านเด้อ ขึ้นฮ้านบ่ได้ เอาเครื่องใดขึ้นก็บ่ได้ มันเครื่องใดดอก เอาช่องใดขึ้นก็บ่ได้ อีกเครื่องหนึ่งส่งคือสิได้ มันว่าโทรศัพท์คุณไม่รองรับ พะนะ พอซื้ออันนี้มาแล้ว เพิ่นก็เอาข้าวไข่เจียวให้บัดนี้ เลยสิกินมื้อนี้ สงสัยรอบดึกแล้วมั้งนี่ โอ้ย พ่อแม่พี่น้องเอ้ย นี่แหละเอาผ้าแพรนี่แหละเคียนเหลือมื้อคืนนี่ 5 นาทีมันถืกถีบลงฮ้าน มันขึ้นบ่ได้เลย แต่ตอนที่ถืกถีบอะ มันก็ยังเล่นไปอยู่ แต่ว่าอีกอันหนึ่งเบิ่งอะ จอดำแล้ว เป็นหยังพ่อแม่พี่น้องมากินข้าว ไลฟ์บ่ได้ก็มากินข้าว ข้าว ข้าว คอแห้ง กินน้ำก่อนจักคำ ผักมันอะยะอยู่ เด้อทุกคน ถ้าไลฟ์แต่ซื่อก็สิจบคลิปพอดีแหละ เออ นี่ผักลืมผัว ผู้ลางคน ผู้ลางคนอยู่ฝรั่งเศสเด้อ ผู้ลางคนผักลืมผัวเด้อ ลืมผัวเด้อ เจ้าอย่าไปก้มๆ เงยๆ เลยเด้อ มีคนจอบอยู่เด้อ จอบมา 3 ปีบ่เห็นหยังอยู่ เพิ่นว่า เด้อ สาวหนิง พี่หมวดเอ ว่าสิบ่ไลฟ์แล้ว น้องตาย พี่จุลี่ สาวบายเย็น ใครอีก แม่ยกออกมาหมดแล้ว สาวน้ำ สาวลาวใต้ เลยมันบ่ได้หนาวดอก ย้านเห็นนมเขาสิเซ็นเซอร์อีก ผักลืมผัว แล้วก็ยังอีกบักแตง ผักนอก กระเทียม บักพริก โอ้ย ได้พักผ่อนเลย เที่ยงคืนยังนอนบ่หลับอีก หรือว่าสิจัดให้สักชุดบ่ จัดให้แม่ยกจักสองสามเพลงบ่ อันนะ 3 นาทีผ่านไป บ่ทันสิ้นจะค่ำนี่ ข้าจะขี้โม้แล้ว ขอบพระคุณทุกแรงใจนะครับ ที่มอบให้บักหล่านะจ๊ะ นะจ๊ะ นะจ๊ะ หล่าก็จะตั้งใจทำคลิปต่อไปนะครับ ถึงเราไม่ได้ไลฟ์ตอนนี้นะครับ ชาติหน้าเราก็ต้องได้ไลฟ์แน่นอน โปร่งโปร่ง โอ้ย สองโอยสามโอยเลย คิดฮอดพ่อแม่พี่น้องมันบ่ได้ไลฟ์ บ่ได้หยอกคนนะครับ คิดถึงดอลเลาะมากเลยนะครับ ตอนนี้ ดอลเลาะไม่รู้ว่า หาขโมยหมากินที่ไหนอีก หรือไปรับประทานขี้หมา ดอลเลาะเอ้ย หนังอยู่นี่นะดอลเลาะ กลับมาเอานะดอลเลาะ หนังของเจ้า น้ำสองคำล้างมือก่อน จับหนังมาหั่น เอา ข้าจะโม้หลาย ลางคนว่ากินแน่ กินก็กิน กินก็กิน พริก ต้องมารีวิวกินลาบ โอ้ยเนาะ ระดับพระเอกหมอลำ พ่อแม่พี่น้อง มารีวิวกินลาบนั่นนะ เดี๋ยวสิขึ้นลำอีกจักหน่อย ลำไม่ดอกก็ได้นะ ผมบำบำ อ้ เผ็ด นี่บักพริก ปากน้อยๆ แล้วมันยัดเข้าไป ผู้ลางคนว่า มาพักกะถิ่น เก็บไว้อยู่ข้างทาง แล่นน้ำอยู่แล้ว โอ้ย เผ็ด น้ำ 7 นาทีแล้ว ว่ามันสิครึ่งชั่วโมงอีก ครึ่งชั่วโมง มาเด้อ มากินนำกันเด้อ สู่ผู้สู่คน ลุงหลอด ลุงหลอดเพิ่นบ่กินดิบ ไอ้หนุ่มหน้ามน พี่ทัศน์เด้อ พี่ทัศน์ ลืมเอิ้น มันไล่บ่ได้ แต่ว่ามื้ออื่นแลงน่าสิได้ ถ้าช่องนี้บ่ได้ก็สิไปหาลักโทรศัพท์เพิ่นมาไล่ ของแท้มาพี่น้อง กินน้ำนำ กระเทียมพร้อม เทียม สะระแหน่ ใส่เลือดนิดหน่อย ทำตาสวยเลยนี่ นี่ก็พริก เลือด ลาบ ลาบเลือด เดี๋ยวเลาะเอ้ย กินเป็นหรือเปล่า นี่กินเป็นแต่ลาบหมา มันไม่เตือนอะไรเลยนะ ผมก็ไม่รู้ว่าใครขึ้นบ้าง ไม่รู้จะไปไล่หาที่ไหน สรุปแล้วไม่ได้ไปดูใครไลฟ์เลย ไปดูแต่ช่องช่องหนึ่ง ไม่อยากเอ่ยนาม เพราะว่ามันเป็นสัญญาทางใจนะครับ พอเราไปดูให้เขา เขาก็มาดูให้เรา ครบ แต่ผมดูบางทีก็ไม่ครบหรอก หลับมั่ง ไปเลาะมั่ง แต่เขามาดูให้จนจบนะครับ ขอบคุณมากๆ นะครับ ช่องนั้น ไม่อยากเอ่ยนามนะครับ ช่องน้องหนิงนั่นเองนะจ๊ะ นะจ๊ะ โอ้ย เผ็ด 10 นาทีผ่านไป บักพริก มันเขาก็บักพริก แล้วสิจ่มหยัง จ่มเบิดแล้วบางแลง เน็กนิ้วกลางเด้อบัดนี้ ผักลืมผัวแม่แบน มันพาไปชมสวน มันไปอ่อยผู้ชาย ผู้กลมๆ อย่างเงี้ยมัน ไอ้มุ่นเบิ่งแล้วเบิ่งอีกจังใดก็บ่เห็น เห็นแต่ในบักคันมัน ช่วงนี้เขาไปเบิ่ง มันว่ากำลังเปลี่ยนแปลงยูทูบหยังสักอย่าง เลยเฮ็ดให้มีปัญหา มันก็ฉลาดเนาะ มันฮู้ว่าเฮาแล่นกัน วิ่งไปบ้านนั้นบ้านนี้ มันก็ตัดบ่ให้เห็นเลย เพราะคนเฮ็ดยูทูบมันหลายนะ ก็สิฮู้เป็นหยังบ่ ผมเป็นหลานกำนัน ผิดกฎชุมชน เดี๋ยวรอเอามุกไปเล่นก่อน พอถามกำนันแล้วว่า เอ้า คือบ่ซอยผมอะเนาะ โอ้ กำนันก็โดนคือกัน โปร่งโปร่งสิง เดี๋ยวกินแล้วนี่สิลำ สิไลฟ์สดลำนะ ไลฟ์สดบ่ได้ ไลฟ์เส้นนะ